আলেমও বনি ন ফারো, এলম তলব গরিয়েও বনি ন ফারো। আলেম উলামা ফরিন্দা ফরিন্দে যিন হর, তবলিগর সাথিয়ে যিন হর, আমির অলে যিন হর, ইন মানিয়া বনি ন ফারো। তারারে মুহাব্বত গরিয়া বনো। তারারে যদি মুহাব্বত গরিয়া বনি ন ফারো তইলে কি ন গরিবা? তারার লই দুশমনি গরিয়া ন বনিবা, তারার লই বুগজ রাখিয়া ন বনিবা, তারার লই কিনা রাখিয়া ন বনিবা। তারারে মুহাব্বত গরি ন ফারো দে, তোঁয়াত্তু সম্বল নাই দে এরি, তুঁই তারার লই দুশমনি ন গইজ্জো। ইতারার লই দুশমনি ন গইজ্জো, দুশমনি গরিলে কেনে অইবো হুজুর? ফতা হালি, হালা গরি বাইর গরি দিবো। কেন হালা গরি জানো? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, سيأتي على الناس زمان يفرون من العلماء والفقهاء. আফসোস, আফসোস, মোর উম্মতর এন এক্কান জমানা আই ফোঁছিবো, যে জমানার মাঝে উলামায়ে কেরাম দেখিলে মানুষ অল হইল্লা যাইবো হই ফারো নে, হইল্লা যাইবো হই ফারো নে, যেইল্লা নাকি শয়লে বাঘ দেখিলে দাগই, এন্দিল্লা মাইনষে উলামায়ে কেরাম, ফুকাহায়ে কেরাম, মুহাদ্দিসিনে কেরাম, মুফতিয়ানে কেরাম দেখিলে, শয়লে বাঘ দেখিলে যেইল্লা দাগই, এন্দিল্লা আলেম উলামা দেখিলে যাইবো। এন্দিল্লা এক্কান জমানা আঁর উম্মতরে আই ফোঁছিবো, ফোঁছে গেইয়ে নে? ফোঁছে নে? ফোঁছে। আঁই এক্কান জাগার মাঝে আসরর নামাজ ফইজ্জি, আঁই জামাত লম না ভাই। সাথে আসরর নামাজ জামাত লম না ভাই। এক রাকাত লইতে ইয়া নামাজ ফরি দি। সাথে আঁর ঢাকে তো মানুষ নামাজ ফরের, মানুষ একটা ভদ্র হইয়া। ইয়ার হইছে তা হতা ইয়া। সাথে মানুষ ইবা নামাজর হালতে নামাজ ভাঙি গিয়ে। আঁই মসজিদর এক কোণা যাই দেখি, আঁই হইতে বড় ভাই, আমার একটা হতা হইবার না। ওদের কি হয় না, ওই যে আমার ইতে। আঁই এবার চাঁদা গরি উড়াই দেনালা, চাঁদা বাকি উড়াই দে, দে আমার ইতে। আর দিলে না, অনর নামাজ সান বাকি, ওদের অনর নামাজ সান বাকি দিলে বেহতর হইবো। আমি মাত্র আব্বু করতে পারি, হয়তো উনি কি, আচ্ছা ঠিক আছে, অনর মাইন্ড করতে হয়। এই চাঁদা গরি গরি ডাইরেক্ট উলামায়ে কেরামরে যিন হর, ইন ন ফুনতে ডাইরেক্ট আল্লাহর কসম, কি বলে হর ডাইরেক্ট গার বলদার। অবাজি অল, ইন গইলে হালা গরি যাইবো, হালা গরি যাইবো। কিয়া? আলেম উলামা, তুঁই অইতে লাগে, লাগে নে? আজান দিয়া বলতে আলেম উলামা দিয়ে না? তুঁই বিয়া গইজ্জো, 50 টিঁয়া দি বিয়া গরো গই। কিন্তু আলেম উলামায়ে হনো উগ্গা ইমাম সাব যাইয়েরে কবুল নে, এন শব্দ বানা, উগ্গা শব্দ যেতক্ষণ পর্যন্ত ন হয়, এতক্ষণ পর্যন্ত তোঁয়ারা বিছনাত যাই ফারো নে? তো তোঁয়ার টিঁয়ার দাম কি আছে রে? আলেম উলামার উগ্গা শব্দ, তোঁয়ারা দুইজন নেকা কবুল নে, এতক্ষণ পর্যন্ত তোঁয়ারা দুইজন মাতি উঠতে না পারো না। তুই লেখা বিয়া দিবি করা? ডাইরেক্ট এহন এইল্লা জমানা আই গেইয়ে, বিদেশত্তুন, বিদেশত্তুন, ইক্কাত্তুন, ইক্কাত্তুন, পর্দার আয়াত নাই, পর্দার আয়াত নাই, মৌলবি অক্কলে মিছা হতা হদ্দে, মৌলবি অক্কলর হতা হইলে জাহান্নামত যাইবো। এই দুনো হতা কেন হদ্দে, বাজে হারা গরি যাইবো, শুন না, শুন। তোঁয়ারা আলেম বনি ন ফারো, স্টুডেন্ট বনি ন ফারো, তারা যিন হর ইন ফুনি বনি ন ফারো, তারারে মুহাব্বত গরি বনি ন ফারো, তারার লই দুশমনি ন গইজ্জো। তারা যিন হর, ইনর উল্টা ন চলিও। তারারে মুহাব্বত ন গরন দরকার অইলে, তারা যিন হর, ইন এক্কা মানিয়া বনো। আল্লাহ রাব্বুল আলামিন সহি বুঝিবার তৌফিক এনায়েত ফরমক। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وحبيب ربنا وطبيبنا وطبيب قلوبنا وإمامنا وقدوتنا وأسوتنا وشفيعنا محمدا عبده ورسوله الذي أرسله الله إلى كافة الناس، إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. صلى الله تعالى عليه وعلى آله وصحبه الذين هم سلكوا سبل ربهم ذللا وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال الله تعالى في كلامه المجيد وفرقانه الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون والذين لا يعلمون. وقال رسول الله صلى الله عليه وسلم: فضل العالم على العابد كفضلي على أدناكم، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاكرين والشاهدين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وآله وصحبه وبارك وسلم. اللهم صل على سيدنا محمد وآله وصحبه وبارك وسلم. وسلم. اللهم صل على سيدنا محمد وآله وصحبه وبارك وسلم. মুআজ্জাজ হাজিরিন, কাবিলে কদর ওয়াল এহতেরাম اور حضرات علمائے کرام اور مربیان عظام و جوانان اسلام و دیگر پرده‌نشین ماں اور بہنوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ আল্লাহ পাক পরওয়ারদিগারে আলম, আল্লাহ রব্বুল আলামিন, আল্লাহ ওয়াহদাহু লা শারীকা লাহ, আল্লাহ রব্বুল ইজ্জতর বেইন্তেহা শুকুর ও অসীমানা মেহেরবানি, যে আল্লাহ রব্বুল আলামিন, যে আল্লাহ পরওয়ারদিগারে আলমে মুই অদ্দে অনরারে এন ফিতনার দৌরর চলদ্দে সমত, এন নাজুক হালতর মধ্যে মুই অদ্দে অনরারে মসজিদর মাঝে জমা গরি কুরআন হাদিসর হতাবার্তা হুনিবল্লা সময় দিয়ে দিয়ানর বেগ্গুনে অন্তরর ভিতরত্তুন এখলাস সহিত গরি কলিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ রব্বুল আলামিন মুই অদ্দে অনরারে রহম গইজ্জে, দয়া গইজ্জে, ভালোবাসি, আল্লাহর মুকররবিন বন্দা অলর ভিতরে শুমার গরি, আল্লাহর ঘর মসজিদর মাঝে কুরআন অদ্দে হাদিসর হতাবার্তা হুনিবল্লা তৌফিক দিয়ে, তৌফিক ইয়ান অনুযায়ী আঁরা মসজিদর মাঝে জমা অই যাইছি। হনিক্কার কুদরতে আছে না, এডে আছে এবার? আল্লাহত্তুন হেদায়ত দিয়া ফরিবো। من يهده الله فهو المهتد ومن يضلله فلن تجد له وليا مرشدا. আল্লাহ রব্বুল আলামিন কোরআনে হাকিমর মাঝে বয়ান ফরমার, আল্লাহ রব্বুল আলামিনে যারে হেদায়ত গরে, যারে হেদায়তর মাদ্দা নসিব গরে, মানুষ ইবা হেদায়তওয়ালা, মানুষ ইবায়ে ওয়াজ নসিহতর হতাবার্তা হুনিবল্লা মসজিদত আই ফারিবো, মানুষ ইবা ভালা হাম গরিবল্লা নওবত অইবো। ومن يضلله فلن تجد له وليا مرشدا. আল্লাহ রব্বুল আলামিন যারে হেদায়তর নজরে ন চা, যারে গুমরা অইয়ে মানুষ, আল্লায়ে যারে হেদায়ত ন দিবো, ইবারে মুহাদ্দিস, মুফতি, মুফাসসির, মুফাক্কিহ, দুনিয়ার মাঝে যত বড় আলেম অল আছে, বেক্কুনে কুরআন হাদিসর এলম বাড়ি হাবাই দিলেও, তারা হেদায়ত ইয়াফতা অই ন ফারিবো, হেদায়ত যিয়ান আছে ইয়ান হাত্তু দিয়া ফরিবো। হাত্তু দিয়া ফরিবো। মৌলভী আব্দুর রহিম সাহেবে দিয়া ফারিবো না হেদায়ত? মৌলভী কবির সাহেবে? হাফিজুর রহমানে? কুরআনর হাদিসর হুরুফ যেদুক্কুন আছে, বেক্কুনরে যদি বাড়ি বাড়ি হাবাই দিলেও, আল্লাহ রব্বুল আলামিনে তোঁয়ার নসিবর মাঝে হেদায়তর যিয়ান তকদির আছে, ইয়ান ন লেখে দে অইলে, তুঁই হনত্তে হেদায়ত ইয়াফতা বনি ন ফারিবা, আল্লাহত্তুন হেদায়ত গরা ফরিবো। হেদায়তর যিয়ান মাদ্দা আছে, হেদায়তর যিয়ান কুদরত আছে, হেদায়তর যিয়ান পাওয়ার আছে, ইয়ান যদি বন্দার হাতত দিতো, আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবারে ন বানাইতো বুলি আল্লাহ রব্বুল আলামিনে দুনিয়াত পয়দা ন গইত্তো, আল্লাহর খুদাবন্দি জাহের ন গইত্তো। এন আদরর নবী, ইবার উগ্গা আদরর চাচা, ইবার বাপ মরণর ফরে বাপর মনজিলাত নবী আলাইহিস সালাতু ওয়াস সালামরে ফালনা গইজ্জিল। এন আদরর চাচা আবু তালেব, ইবা মরণর সময় মাঝে রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কলমা ফরাইতো গিয়ে। যেতর মাঝে কলমা ফরাইতো গিয়ে কলমা ন ফরের, আবু জাহেল তারা হদ্দে, আবু লাহাব তারা হদ্দে, ওরে বাপ দাদার দিন্না ধর্ম ফেলাই মুহাম্মদর ধর্ম এখতিয়ার ন গইজ্জো। এন হনর বাওজুদিও আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাচার মুহাব্বতে থাকি ন ফারি কলমা ফরিবল্লা এসরার গরের। এন সময় মাঝে আল্লাহ পাক পরওয়ারদিগারে আলম, আল্লাহ ওয়াহদাহু লা শারীকা লাহু কুরআনর আয়াত নাজিল গরি ফরমাদ্দে, "ইন্নাকা লা তাহদি মান আহবাবতা।" ও মোর আদর নবী, ও মোর হাবিব, ঠিক আছে, ঠিক আছে, তোঁয়ারে ন বানাইতাম বুলি দুনিয়ায় ন বানাইতাম, তোঁয়ারে ন বানাইতাম বুলি আঁর খুদাবন্দি জাহেল ন অইতো, কিন্তু হেদায়তর নসিব যিয়ান আছে, হেদায়তর পাওয়ার যিয়ান আছে, ইয়ান আঁই তোঁয়ার হাতত ন দি, আঁত্তুন হেদায়ত দি আবু তালেবরে কলমা ফইত্তো হওয়া ফরিবো। যদি আঁই হুকুম ন গরি তইলে তুঁই ইয়ালতি কিয়ামত আয় ফর্যন্ত কলমা ফইত্তো হইলে ফরি ন ফারিবা। কিয়া? হেদায়তর পাওয়ার যিয়ান আছে ইয়ান বন্দার হকত ন দি আঁর হাতত রাখি দিয়া। এন্দিল্লা আরেক্কান চঅ, হযরত নূহ আলাইহিস সালামর ফুয়া কি কেনান? কাফের নে মুসলমান? জন্নতত যাইবো না জাহান্নামত যাইবো? তই যেত্তে তুফান আইস্যে, কেশতিত উডি যাইবল্লা হুকুম গইজ্জে। তই কেনে ন উডে? যদি হেদায়ত, আল্লায় হেদায়ত ন দে, যদি হেদায়তর পাওয়ার যিয়ান আছে ইয়ান বন্দার হকত দিতো, নূহ আলাইহিস সালাম উগ্গা আল্লাহর পয়গম্বর, ইবার হাতত বতরি কওলা দিতো, নিজর ফুয়ারে জাহান্নামর অইনত্তুন বাঁচাই আনি ফাইত্তো কি ন ফাইত্তো? ফাইত্তো। তে আল্লাহ রব্বুল আলামিনে ইতারে হেদায়ত ন দে, ইতে জাহান্নামর মুস্তাহিক অই গিয়ই। ইয়াও আল্লাহ রব্বুল আলামিনে মুই অদ্দরে রাহাম গরি, দয়া গরি, আদর গরি, ভালোবাসি। দুয়ানত বই থাকে দে এনত্তুন আনি ঘরর মাঝে হম্বল জাফাই দে এনত্তুন তুলি আনি আল্লাহর ঘর মসজিদর মাঝে কুরআনর হতার বার্তা ফুনিবল্লা হেদায়ত দিয়ে দিয়ানর, তৌফিক দিয়ে দিয়ানর অন্তরত্তুন আব্বার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। যদি শুকরিয়া ন গরি তইলে আল্লাহ রব্বুল আলামিনে হনত্তে এই ওয়াজ নসিহত ফুনিবল্লা তৌফিক ন দিবো। যেমন নাকি চঅ, আঁরার এলাকার বেগ্গুনে চিনো মৌলানা আব্দুস সবুর সাব রহমতুল্লাহি আলাইহি। চিনো না অনরা? ইবার ওয়াজ ফুনিবল্লা মাইনষে এহন আরজু গইল্লেও ন ফারিবো। ইয়ার 2020 সাল লতি, 2023 সাল, 19 সাল, 17 সাল বাংলাদেশত আইস্যি দে, আইজ্জা 9 বছর অই যারগই। ইবা গত বছর মারা গিয়ে দে 1 বছর অই যারগই দেরিয়া। তো ইয়ার 1 বছর আগে লতি লই, ইবা ফত্তি জাগা জাগা এন জাগা নাই যিবা এই ওয়াজ ন গরে। আঁরা যদি কদর গরিতাম, আল্লাহ রব্বুল আলামিনে আঁরারে ওয়াজ ফুনিবল্লা, ইবার ওয়াজ ফুনিবল্লা ইহা ফর্যন্ত, আইজ্জা রাইত ফর্যন্ত নৌবত নসিব গরিতো। আঁরা এই মূল্যবান মানুষ ইনর কদর ন গরি, ইনরে সম্মান ন গরি দে হারনে আল্লাহ রব্বুল আলামিনে তৌফিক ন দের, মৌলানা আব্দুস সবুর সাবর মাত ফুনিবল্লা আরজু গরিলেও গরি ন ফাইজ্জুম, ফুনি ন ফাইজ্জুম। কিয়া? আঁরা কদর ন গরি দে তল্লা। আর উগ্গা মৌলানা হোসেন আহমদ কাসেমী রহমতুল্লাহি আলাইহি। রোহিঙ্গার ভিতরে হিরো হিরো। এলমে নাহু সরফ রোহিঙ্গার ভিতরত্তুন হাজি যার অইলে মৌলানা হোসেন আহমদ কাসেমী রহমতুল্লাহি আলাইহি এলমে নাহু, এলমে সরফ ইনরে লেখি আব্বার তজউইদ গরি ফারিতো। ইনরে আব্বার জিন্দা গরি ফারিতো, তজউইদ গরি ফারিতো। এন বড় বড় হস্তি অক্কলর আঁরা কদর ন গরি দে তল্লা, আল্লাহ রব্বুল আলামিনে মুই অদ্দরে এন্দিল্লা ডঁর ডঁর মানুষ অক্কলর মজলিসত বইবল্লা, এন্দিল্লা ডঁর ডঁর মানুষ অক্কলর হতাবার্তা ফুনিবল্লা তৌফিক ন দে। কিয়া? আঁরা কদর ন গরি দে তল্লা। নিয়ামত, ইন অইলদে ওয়াক্ত, ওয়াক্ত ইনর নিয়ামত, এক্কান বড় নিয়ামত। আল ওয়াক্তু নি'মাতুন আযীমা মিন নিআমিল্লাহ। আল্লাহ রব্বুল আলামিনে দুনিয়ার মাঝে যেতুটুকু নিয়ামত দান গইজ্জে, এর ভিতরে ওয়াক্ত যিয়ান আছে ইয়ান বেশি ডঁর এক্কান নিয়ামত। এই ওয়াক্ত ইয়ানর যদি আঁরা দাম দিতে অইলে আল্লাহ রব্বুল আলামিনে এন্দিল্লা বারে বার কুরআন আর হাদিসর হতাবার্তা ফুনিবল্লা নৌবত দিবো, তৌফিক দিবো। নিয়ামতর শুকরিয়া গরা ফরিবো। কিয়া? لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তোঁয়ারারে আঁই অত নিয়ামত দিয়ি, এই নিয়ামত ইনর শুকরিয়া গরো। যদি নিয়ামতর শুকরিয়া গরো দে অইলে আঁই নিয়ামতরে বাড়াই দিয়ুম, যদি নিয়ামতর নাশুকরিয়া গরো দে অইলে নিয়ামত ইন আঁই ছুঁড়ি হারি ফেলাইয়ুম। এক্কান ঘটনা শুনিবা নে? বুখারী শরীফত আছে, তিরমিজি শরীফত আছে, হাদিস ইবা। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু রেওয়ায়াত গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, বনি ইসরাইলর মাঝে বলে তিন্না মানুষ আছিল, তিন্নান বিয়ারামওয়ালা। হবা মানুষ? তিন্না মানুষ, তিন্নান বিয়ারামওয়ালা। হরা আছিল? বনি ইসরাইল। আল্লাহ রব্বুল আলামিনত্তুন ইমতিহান গরিবাল্লা, এই তিন্না মানুষই নাকি আল্লাহ রব্বুল আলামিনর নিয়ামতর শুকুর গরের, নাকি আল্লাহ রব্বুল আলামিনর নাফরমানি গরের, ইয়ানর এক্কা পরিচয় গরিবাল্লা, ইমতিহান গরিবাল্লা মনে হর। তই মনে হইয়ে মাত্তর আল্লাহ রব্বুল আলামিনে ফিরিস্তা অক্কলরে, এই ফিরিস্তা অক্কলর ভিতরত্তুন উগ্গা ফিরিস্তারে ইনসানর শকল বানাই মানুষ তিনোয়ার হাঁছে দি ফেড়াইয়ে। ফয়লা শুরুত ফিরিস্তা ইবা ইনসানর শকল বনি কুরুস বেয়ারিন্না যিবা আছে ইবার হাঁছে আইস্যে। ফিরিস্তায় হদ্দে, ও ভাই, কুরুস বেয়ারিন্না ভাই, এ দুনিয়া ইয়ানর মাঝে তোঁয়াত্তুন বেশি হন সিসান ফসন্দ লাগে? এতর মাঝে মানুষ ইবারে, যিবা ফিরিস্তার শকলে ইনসান বানাই দি ফেড়াইয়ে, যে ফিরিস্তারে ইনসানর শকল বানাই দি ফেড়াইয়ে, মানুষ ইবারে জোয়াব দেদ্দে, ও ভাই, ওরে দুনিয়া ইয়ানর মাঝে মত্তুন কি ফসন্দ হই ফারো নে? আঁত্তু এক্কা গার চাম্মিন সুন্দর অইবল্লা আরজু লাগেদ্দে। কি লাগে হইয়ে দে? গার চাম, কুরুস বিয়ারামত্তুন কুরুস অইলে গার চাম কি বেক্কুন ঢিলা থাকে নাকি সকরা মকরা অই যাগই? ইয়াই বাতো আরজু লাগেদ্দে, গার চাম আগে যেইল্লা আছিল মানুষ এক নিয়ম থাইবল্লা আরজু লাগে বলে, ভালা চাম অইবল্লা আরজু লাগে। এতর মাঝে ফিরিস্তায় জোয়াব দেদ্দে, ও ভাই, যদি তোঁয়ার বিয়ারাম যদি আঁই ভালা গরি দিত ফারি দে অইলে তুঁই খুশি অইবা নে? এতর মাঝে কুরুস বেয়ারিন্নায় হদ্দে, ও ভাই, কেন খুশি অইয়ুম নে, ইয়ান এক্কান উপকার হনে গরিবো? হই মাত্তর ফিরিস্তায় আল্লাহ রব্বুল আলামিনর তৌফিক লই, আল্লাহ রব্বুল আলামিনর হুকুম লই, মানুষ ইবারে আগাগুড়াত্তুন হাত বুলাই লই, দম গরি দিয়ে, সুবহানাল্লাহ। ফিরিস্তা ইবারে মানুষ ইবারে কি গরি দিয়ে? গম গরি দিয়ে। এতর মাঝে হদ্দে, ও ভাই, ইয়ারা তোঁয়াত্তুন কি লাইবো হঅ? ইয়া তোঁয়ার ফসন্দর জিনিস কি হঅ? এতর মাঝে হদ্দে, ও ভাই, আঁই তো কুরুস বিয়ারিন্না আছিলাম। মাইনষে আঁরে ঘর গরিবল্লা ন ডাকিতো, হামত ন ডাকিতো, লেবার লই ন যাইতো। আঁই কিচ্ছু গরি ন ফারি, আঁত্তুন হানা হাইবল্লা খুরাক নাই। আঁরে গাইন গরু দি ফাইল্লে বেশি বেহতর অইবো। আরেক রেওয়ায়েত আছে গাইন উট। আঁরে উগ্গা গাইন গরু দি ফাইল্লে বেশি কি অইবো, ভালা অইবো। ফিরিস্তায় হদ্দে, আচ্ছা ঠিক আছে। আল্লাহ রব্বুল আলামিনর হাঁছে আত তুলি, ইয়া আল্লাহ, এই কুরুস বিয়ারিন্নারে উগ্গা গাইন উট দঅ। আল্লাহ রব্বুল আলামিনর দরবারে দোয়া গরি উগ্গা গাইন গরু আনি দিয়ে। আল্লাহ দ্বিতীয় নম্বর টাক বিয়ারিম্মা যিবা আছে, ইবার হাঁছে গিয়ে, ও ভাই, দুনিয়ার মাঝে তোঁয়াত্তুন হন জিনিসান বেশি মুহাব্বতর? এতর মাঝে তালু ফুরা বিয়ারিম্মা ইবায়ে, যিবা ফিরিস্তা ইনসানর শকল বানাই দি বেড়াইয়ে, ইবারে জোয়াব দেদ্দে, ওরে আঁত্তুন কিচ্ছু ফসন্দ অইছে ন, আঁর যিয়ান তালু ফুরা আছে, ইয়ানর মাঝে এক্কা চুল ফড়িলে বেশি ভালা অইবো, ইয়ানর আঁত্তুন বেশি মুহাব্বত লাগিবো। এতর মাঝে ফিরিস্তায় আল্লাহ রব্বুল আলামিনর হুকুম লই, এই মানুষ ইবারে, এই দিয়ার মাঝে চুল ন ফুরাইবার তালে উরাই শিলনিয়াত্তুন হাত বুলাই চুল ফুরাই দিয়ে, সুবহানাল্লাহ। তই বাদে হদ্দে, ও ভাই, তোঁয়াত্তুন কি লাইবো? এত্তর মাঝে ফিরিস্তারে জোয়াব দেদ্দে, ও ভাই, আঁর গাইন উট দি ফাইল্লে বেশি ভালা অইবো। এত্তর মাঝে আল্লাহ রব্বুল আলামিনর হাঁছে হাত তুলি গাইন উট উগ্গা আনি দিয়ে। 3 লম্বরর মাঝে উগ্গা আধা বিয়ারিম্মা আছিল। ইবার হাঁছে গিয়ে, ও ভাই, আধা বিয়ারিম্মা ভাই, তোঁয়াত্তুন দুনিয়ার মাঝে কি বেশি মহব্বতর চিজ আছে? এত্তর মাঝে আধা বিয়ারিম্মা হদ্দে, ও ভাই, আঁত্তুন চোগর বিনাই যিয়ান আছে, চোগর দেখা যিয়ান আছে, ইয়ান বেশি ভালোবাসার জিনিস, বেশি মহব্বতর জিনিস। কিয়া হই ফারো নে? আঁই যেদিন অই এদিন লতি, আঁই দুনিয়াই হইল্লা চোগে ন দেখি, মা বাপ হইল্লা চোগে ন দেখি, আঁর ফুয়াগিন হইল্লা চোগে ন দেখি। ওরে আঁত্তুন চোগর বিনাই লাক্কা বেশি আরজু লাগের, দুনিয়াইগান চাইতাম, মা বাপ্পুন চাইতাম। এত্তর মাঝে ফিরিস্তায় আল্লাহ রব্বুল আলামিনর হুকুম লই মানুষ ইবার চোখ দুনুয়ারে যেত্তর মাঝে হাত বুলাই লইয়ে, মানুষ ইবার বিনাই আই গিয়ে গই, সুবহানাল্লাহ। এত্তর মাঝে হদ্দে, ও ভাই, আধা বিয়ারিম্মা ভাই, তোঁয়াত্তুন কি লাইবো? এত্তর মাঝে ফিরিস্তারে জোয়াব দেদ্দে, ও ভাই, আঁত্তুন উগ্গা গাইন ছঅলর আরজু লাগের, গাইন ছঅল দিলে বেশি ভালা অইবো। আইজো পরীক্ষা গইত্তা ন অয়। ইতারা তিন জনত্তুন যারে গরু দিয়ে, গরুর ঝাঁক অইতে অইতে ডাইরেক্ট এলাকা ভরি গিয়ই। মাইজ্জা ফুরাই গিয়ই, আড়াইল ফুরাই গিয়ই, উরা ফুরাই গিয়ই, ছঅল দিয়ে ইতারার আড়াইল ফুরাই গিয়ই, উট দিয়ে ইতারার খিল ফুরাই গিয়ই। এদুন এদুন সম্পদ অই গিয়ই ইতারাত্তুন। যে আল্লাহত্তুন আইজো পরীক্ষা গইত্তা ন অয়, এনাম দিয়ে দে আইজো, এনাম দিয়ে দে, নিয়ামত দিয়ে দে আইজো। ইনসানর শকল বানাই ফিরিস্তা যিবা ফাটাইয়ে, ইবারে আরো মাত্রা ফাটাই মুসাফির বানাই। ফয়লা শুরুত কুরুস বিয়ারিম্মা ইবার হাঁছে গিয়ে, ও ভাই, আঁই ফলানা জাগাত্তুন ফলানা জাগাত সফরত যাইদ্দে, এদ্দকর মাঝে আইয়রে, আঁর সফরর যিন সামান আছে, আঁর টিঁয়া ফয়সা ফুরাই গিয়ে গই, আঁত্তুন আল্লাহ বাদে, তুঁই বাদে আর কিচ্ছু নাই, তুঁই যদি আল্লাহর ওয়াস্তে আঁরে কিচ্ছু সরু সামান দি ফারদ্দে অইলে, তুঁই উগ্গা আঁরে গরু দি ফারদ্দে অইলে গরু ইবা বেচি, আঁই মঞ্জিলে মকসদ পর্যন্ত ফোঁছি ফারিয়ুম, আঁরে এক্কা সহযোগিতা গরো না। এ মাত্র কুরুস বিয়ারিম্মায় হদ্দে, ও ভাই, নয় পুরান ফলে ভাত ন ফার, নয়া ফল গ্রহণ গরদ্দে তুই। আঁত্তুন দিবাল্লা মানুষ বেশি আছে, তরে দিয়া ন ফরিবো, অইন্য মিক্কা চা গই। এত্তর মাঝে ফিরিস্তায় হদ্দে, ও ভাই কুরুস বিয়ারিম্মা ভাই, তোঁয়াত্তুন আগে কুরুস আছিল হল্লা? হদ্দে ন, হদ্দে আঁই গম আছিলাম। হদ্দে তোঁয়াত্তুন আগে গরু ইন ন আছিল হল্লা, এই সম্পদ ইন ন আছিল হল্লা? এত্তর মাঝে কুরুস বিয়ারিম্মায় হদ্দে ন, হদ্দে আঁর মা বাপ, আঁর মা বাপ মরি গিয়ে গই, মা বাপর মিরাসত্তুন তাই সম্পদ ইন ফাই দে। এত্তর মাঝে ফিরিস্তায় হদ্দে, ও ভাই, তুঁই যদি মিছা হতা হদ্দে অইলে, আল্লাহ রব্বুল আলামিনে তোঁয়ারে অইল্লা গরি দউক, যেইল্লা নাকি তুঁই আগে আছিলা, আগে যেইল্লা আছিলা, এইল্লা গরি দউক তোঁয়ারে। ফিরিস্তায় কি গরি দে? বদদোয়া গরি দে। এরা 2 লম্বর মাঝে যিবা নাকি তালু জুরা বিয়ারিম্মা, টাক বিয়ারিম্মা আছিল, ইবার হাঁছে আইস্যে, ও ভাই, আঁই ফলানা জাগাত্তুন ফলানা জাগাত মুসাফির বনি আইস্যি, এদ্দক আইয়রে আঁর সরু সামানা ফুরাই গিয়ে গই, টিঁয়া ফয়সা ফুরাই গিয়ে গই। আঁরে যদি আল্লাহর ওয়াস্তে কিচ্ছু সহযোগিতা গরদ্দে অইলে, তুঁই উগ্গা উট দদ্দে অইলে উট্টো বেচি আঁই আঁর সফর তাই গরি মঞ্জিলে মকসদ পর্যন্ত ফোঁছি ফারিয়ুম, আল্লাহর ওয়াস্তে কিচ্ছু সহযোগিতা গরো না। হয় মাত্র দে, উবাই হন্দিল্লা অইয়ে, কুরুস বিয়ারিম্মায় যেন্দিল্লা হইল, এন্দিল্লা হই জোয়াব দিয়ে। এত্তর মাঝে ফিরিস্তায় হদ্দে, ও ভাই, তুঁই আগে তালু ফুরা বিয়ারিম্মা আছিলা হল্লা? হদ্দে ন, আঁই মার ফেডত্তুন অই দে হালতে আঁত্তুন চুল আছে। ও তোঁয়াত্তুন আগে উট টুট ইন ন আছিল হল্লা, তোঁয়াত্তুন সন সম্পদ ইন ন আছিল হল্লা? এত্তর মাঝে ইবায়ও হদ্দে, তালু ফুরা বিয়ারিম্মায় হদ্দে ন, ন, ইন আঁর বাপর দিন্না, দাদার দিন্না মিরাস ফাইয়্যি দে। এত্তর মাঝে ফিরিস্তায় হদ্দে, ও ভাই, তুঁই তুঁই যদি মিছা হতা হদ্দে থাকিলে, আল্লাহ রব্বুল আলামিনে তুঁয়ারে উল্লা গরি দউক, যেইল্লা নাকি তুঁই আগে আছিলা। এন্ডে কি? ফল অই গিয়ে। তৃতীয় নম্বরত, যিবা আধা বিয়ারিম্মা আছে, ইবার হাছে আছে। ও ভাই, আধা বিয়ারিম্মা ভাই, ইন ডঁর ডঁর মানুষ অই গিয়ে, এহন আধা বিয়ারিম্মা তো হনে আর ভিতরে। ও ভাই, হদে আঁই ফলানা জাগাত্তুন ফলানা জাগাত সফরত যাইদ্দে। হদে আঁত্তুন এডডে যাইয়রে আঁর সরু সামানা ফুরাই গিয়ে গই, গাড়ি ভাড়া ফুরাই গিয়ে গই, বিমান ভাড়া ফুরাই গিয়ে গই, ঘাটফান ফুরাই গিয়ে গই। হদে আল্লাহ তো তুঁই আছো দে, আল্লাহর ওয়াস্তে তুঁই যদি আঁরে উগ্গা সল দঅ অইলে, আঁই সল ন বেচি, আঁই মঞ্জিলে মকসদ পর্যন্ত ফোঁছি ফারিয়ুম। আঁই মাত্তর যিবা আধা বিয়ারিম্মা আছিল ভাই হদ্দে, হদে অগ্গো ন, তুঁয়াত্তুন যেদুন মনে হয় এদুন জাকিবাত্তুন লঅ গই। আঁই মাত্তর ফিরিস্তায় হদ্দে, ও ভাই, আঁত্তুন ইন লাগেদ্দে ন, ইন লাগেদ্দে ন। শুধু আল্লাহ রব্বুল আলামিন আঁরে ফরীক্ষা গরিবল্লা ফাঠাইয়ে দে। তুঁয়ারা তিন্নো মাইনষরে আল্লাহ রব্বুল আলামিনে ফরীক্ষা গরিবল্লা ফয়লা হতুন সম্পদ দিয়ে। এই দুয়া মানুষ ফরীক্ষার মাঝে ফেল গিয়ে গই, তুঁই উগ্গা মানুষ জিতি গিয়ে গই। হদে, হদে আঁত্তুন আগে সফর বিরাই ন আছিল, আঁই আগে আধা আছিলাম, বেশি গরিব মানুষ আছিলাম। হদে হইল্লা হইল্লা মানুষ উগ্গা আতিক্কা মিক্কা আই, হদে আঁরে আত বুলাই লই, আঁরে গম গরি দিয়ে, হদে আঁরে সল গাইন সল বানাই দিয়ে, আঁত্তু এক পরেশান সম্পদ নোয়ারে মানুষ গিয়ে। আল্লাহ রব্বুল আলামিন তিন্নো মানুষ ইনরে ফরীক্ষা গইজ্জে দে, মানুষ হন্না ফাস অইয়ে? ফাস কে অইয়ে? নিয়ামতর শুকরিয়া গইজ্জে দে। ইয়া যদি আল্লাহ রব্বুল আলামিনে যিন আঁরারে নিয়ামত দিয়ে, নিয়ামত ইনর শুকরিয়া ন গরি দে অইলে, আল্লাহ রব্বুল আলামিনে নিয়ামত হারি ফেলাইবো। হদুন নিয়ামত দিয়ে আল্লাহ রব্বুল আলামিনে, একদম ধরে চাওয়া যায়, গা গান সব বানায়। অগ্গো নিয়ে চালাইবল্লা হন ডাক্তরর পাওয়ার আছে দে? ইন এক্কা এক্কা নিয়ামত নে? চোখ যাইলে হন ডাক্তরে চোখর বিনাই আনি দিত ফারে? গালর মজা যাইলে হন ডাক্তরে গালর মজা আনি দিত ফারে? হানর ফুনানি যাইলে, নাফাম যাইলে হন ডাক্তরে মানুষ ইবারে গম বানাই দিত ফারে? এন নতুন নিয়ামত আল্লাহ রব্বুল আলামিনে মিয়দ্দনর আজায়ে জওয়ারেহার ভিতরে দিয়ে, এই নিয়ামত ইনর কদর ন গরি দে অইলে আল্লাহ রব্বুল আলামিনে ইনরে পাঞ্চার গরি দিবো। নিয়ামত হারি ফেলাইবো। এই সময় ইনর কদর ন গরি দে অইলে আল্লাহ রব্বুল আলামিনে কিয়ামত আই পর্যন্ত আঁরারে এন্দিল্লা মজলিসর মাঝে বইবল্লা তৌফিক ন দিবো। এন্দিল্লা মজলিসত বইলে হদ্দুর ফায়দা অয় জানো না? আল্লাহ রব্বুল আলামিনর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, এইল্লা এক্কান কবুল অইয়া যদি মজলিস, আঁরা এই মজলিসর মাঝে বই থাকি দে অইলে, আল্লাহ রব্বুল আলামিনে মজলিস ইয়ানরে জরিয়া বানাই আঁরার জীবনর সমস্ত গুনাহ, যে গুনাহ আছিল, বেক্কুনরে মাফ গরি দিবো, আলহামদুলিল্লাহ। ইয়ান এন্দিল্লা দামি মজলিস। এন মজলিসর মাঝে যেন মানুষ আনে ফারে, এন হনক্কের পাওয়ার নাই, ইন্দিন পাওয়ার হার? আল্লাহত্তুন হেদায়েত গরা ফরিবো মানুষ ইবারে। মানুষ ইবারে আল্লাহত্তুন মুহাব্বত গরা ফরিবো। আল্লাহ রব্বুল আলামিনে মিয়দ্দনরে নিয়ামতর শুকরিয়া গরি দুনিয়াত্তুন যাই ফারিবল্লা তৌফিক এনায়েত ফরমক। আঁর মওজু কেন, আঁই অনরার মুনতুন উগ্গো আল্লাহ রব্বুল আলামিনর অগনা কুরআন শরীফর আয়াত অক্কলর ভিতরত্তুন উগ্গো আয়াতর টুকরা তেলাওয়াত গইজ্জি। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বেশুমার হাদিস অক্কলর ভিতরত্তুন উগ্গো হাদিসর টুকরা তেলাওয়াত গইজ্জি। আল্লাহ রব্বুল আলামিন, আল্লাহ আহকামুল হাকিমিন, রহম আর তৌফিক শামিলে হাল অইলে, অনরার দোয়ায় যদি অদ্দে অইলে, এই ফতিরে কুরআন আর হাদিস ইনরে সামনে রাখি কিছু দ্বীনি ইমানি হতা হই, অল্প সময়ত বিদায় লইবার আশা। আল্লাহ হইয়া হুনিয়ারে দুনি ফাকিরে এককাত্তা গরি আমল গরি, জন্নতর আজলি আবদি নিয়ামতর হকদার বনি দুনিয়াত্তুন যাই আল্লাহ তৌফিক এনায়েত ফরমক। আমিন। বড় গরি আমিন। আমিন। ফয়লা শুরুর মাঝে আল্লাহ রব্বুল আলামিন ফরমাদ্দে, "قل هل يستوي الذين يعلمون والذين لا يعلمون" ও মর আদরর নবী, হদে ও মানুষ, যারা এলম জানে, যারাত্তুন দ্বীনে ইসলামর এলম আছে, তারা লই যারাত্তুন দ্বীনে ইসলামর এলম নাই, তারা লই ফুয়ান অইবো নে? হনত্তে ফুয়ান ন অইবো। কিয়া আল্লাহ রব্বুল আলামিনর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, উগ্গা হাদিসর মাঝে হয়েক্কান হতা হর, 1 নম্বরর মাঝে ফরমাদ্দে, كن عالما. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আরকানর মুসলমানর জামাত অল, 1 নম্বর মাঝে আলেম বনিবাল্লা চেষ্টা গরিবা। কি হইয়ে? كن عالما. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 1 নম্বর মাঝে মাস্টার ন বনিস, 1 নম্বর মাঝে ডাক্তার ন বনিস, ইঞ্জিনিয়ার ন বনিস, 1 নম্বর মাঝে সেরাগি ন বনিস, 1 নম্বর মাঝে আলেম বনিবাল্লা চেষ্টা গর। কিয়া হই কারণে আলেম বনতো কিয়াল্লা হইয়ে দে? إنما يخشى الله من عباده العلماء. আল্লাহ রব্বুল আলামিনে দুনিয়ার মাঝে যেদুকুন মখলুকাত পয়দা গইজ্জে, এর ভিতরে আশরাফুল মখলুকাত কি? কি? সম্মানিত মখলুকাত কি? তোরা বাজি অল, মাতা ফরিবো তো। ইনসান, ইনসান। ইনসানর ভিতরে বে উত্তম ইনসান কি? মুসলমান। আবার মুসলমানর ভিতরে আলেম উলামা। আল্লাহ রব্বুল আলামিনে যেদুকুন মখলুকাত পয়দা গইজ্জে, এর ভিতরে যারা উলামায়ে কেরাম আছে, তারা বেশি আল্লাহরে ডরায়। এতল্লা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, كن عالما. 1 নম্বর মাঝে মাস্টার বনিবাল্লা চেষ্টা ন গরিস, 1 নম্বর মাঝে ইঞ্জিনিয়ার বনিবাল্লা চেষ্টা ন গরিস, 1 নম্বর মাঝে ডাক্তার বনিবাল্লা চেষ্টা ন গরিস। কি বনিবি? আলেম বনিবি। কিয়া আলেম বনতো কিয়া হইয়ে দে? আল্লাহ রব্বুল আলামিনরে যেদ্দুর ফরিচয় গরনর হক আছে, যেদ্দুর ডরনর হক আছে, এদ্দুর হনে ডরা দে? আলেম উলামায়ে। এতল্লা আল্লাহর নবী হদ্দে, كن عالما. 1 নম্বর বা কি বন? আলেম বন। আর এক্কান তওজিহ বয়ান গরের মুহাদ্দিসিন হযরত অলে, পাঁচ ওয়াক্ত ফরজ নামাজ, আলেম উলামা যারা আছে, তারাত্তুন হনক্কান হারনে যদি ছুড়ি দিয়া গিয়ে দে অইলে, তারা পাঁচ ওয়াক্ত নামাজর ভিতরত্তুন হন এক ওয়াক্ত নামাজ ইয়ানরে কাজা দিবাল্লা বেশি কি গরে? চেষ্টা গরে। এন্দিল্লা master, doctor, engineer বহু মানুষ আছে, চেষ্টা ন গরের, হতা ফালাইয়ের। পাঁচ ওয়াক্ত নামাজ আজান দের সমর মাঝে দোয়ানর মাঝে বয়, ছক্কা খেলার, ফ্রি ফায়ার খেলার, ওয়ান এক্স বেটর মাঝে টিয়া মারের। এতল্লা ইন বুঝি ফারিবল্লা, আল্লাহরে ডরাই ফারিবল্লা, আল্লাহরে যেদ্দুর ডরা ফরে এদ্দুর ডরাই ফারিবল্লা, দ্বীন ইসলামর ভিতরে কি আছে দে ইন বুঝি ফারিবল্লা, 1 নম্বর মাঝে আলেম বনিবা। আরো এক্কান তওজিহ মুহাদ্দিসিন হযরত বয়ান গরের। কিয়ামতর ময়দানর মাঝে আল্লাহ রাব্বুল আলামিনে বহু মানষরে বহু শাস্তির আযাব দিয়া যাইবো। নিশা হাইয়ে দে তারারে নিশার আযাব দিয়া যাইবো, জুয়া খেলাইয়ে দে তারারে জুয়া খেলার আযাব দিয়া যাইবো, জেনা গইজ্জে দে তারারে জেনা গরার আযাব দিয়া যাইবো, যারা নাকি নামাজ ন ফরে তারারে নামাজ ন ফরার আযাব দিয়া যাইবো। এর ভিতরে আলেম উলামা যারা আছে, তারারে পর্দার সাথে আযাব দিয়া যাইবো। অন্য মানুষ যারা আছে, তারারে ময়দানর মাঝে দিবো, বেক্কুনে দেখিবো। আলেম উলামা যারা আছে, তারারে হনিক্কায় ন দেখিবো, পর্দা দিয়রে আযাব দিবো। ইয়ান এক্কান খুবই। আলেম উলামার সম্মান। আরো কি আল্লাহ দেওয়ার কারণে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে নাকি মেরাজ শরীফ গেইল, এত্তে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ রাব্বুল আলামিন হয়েক্কান হতা হইয়ে। এর ভিতরে হদ্দে, ও মুহাম্মদ, দুনিয়ার মাঝে যাইয়েরে তোঁয়ার উম্মতরে জানাই দিবা, জানাই দিবা, দুনিয়ার মাঝে তিন কিসিম্মা মাইনষরে ওয়াকারত গরন নান, তিন কিসিম্মা মাইনষরে সম্মান গরন নান, তিন কিসিম্মা মাইনষরে দাম দঅন নান ওয়াজিব বুলি হইবা। হ কিসিম্মা মাইনষরে? তিন কিসিম্মা মাইনষরে দুনিয়ার মাঝে যাইয়েরে সম্মান গরন নান কি হইবা? ওয়াজিব। এক নম্বর মাঝে তুঁই নবী মুহাম্মদরে সম্মান গরন নান ওয়াজিব বুলি হইবা। দুই নম্বর মাঝে মা বাফরে সম্মান গরন নান ওয়াজিব হইবা। তিন নম্বর মাঝে উলামায়ে কেরাম হাফেজে কোরআন অক্কলরে সম্মান গরন নান ওয়াজিব হইবা। এতল্লা আল্লাহর নবীয়ে হাদিসর মাঝে কুন আলিমা, এক নম্বর মাঝে আলেম বনিবা, এক নম্বর মাঝে ডাক্তার ন বনিবা, মাস্টার ন বনিবা, ইঞ্জিনিয়ার ন বনিবা, এক নম্বর মাঝে আলেম বনিবা। দুই নম্বর মাঝে ফরমাদ্দে, আও মুতাআল্লিমা। ও দুনিয়ার মুসলমানর জামাত অল, তুঁই যদি আলেম বনি ন ফারো, মা বাফে বেশি কোশিশ গইজ্জিল, মা বাফর হতা ন মানো, যদি আলেম বনিবল্লা নওবত ন দইলে, যদি আলেম বনি ন ফারো দইলে, এলম তলব গরিয়া বনো। এলম তলব গরিয়া হই মাত্তর, তবলিগর সাথী অল, মাদ্রাসার ছাত্র অল, হেফজহানার ছাত্র অল, বেক্কুন গইল্লে গাই। কিয়া, এহনো যদি ইয়া ইয়ো অনরা যারা আইস্যত, তারাইও এলম তলব গরিবল্লা আইস্যো দে। বেক্কুন এলম শিখিবল্লা আইস্যো মানে? ওই এতল্লা আল্লাহর নবী ফরমাদ্দে, দুই নম্বর মাঝে আও মুতাআল্লিমা, আলেম বনি ন ফারো দে, নসিব হারা দিয়ে দে। তোঁয়ার কোয়ালর মাঝে নাই দে আলেম বনিবার, তুঁই এলম তলব গরিয়া বনো, তবলিগত যাই যাইয়েরে মসলা মসাইল শিখাইয়া বনো, আলেম উলামার লগত তাইলে মসলা মসাইল শিখাইয়া বনো। তুঁইও তালেবে এলমর মর্তবা ফাইবা। কেন? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুই নম্বর মাঝে স্টুডেন্ট এলম তলব গরিয়া কিয়ল্লা বনতে হইয়ে হই ফারো নে? من خرج لطلب العلم فهو في سبيل الله। যে হনো আল্লাহর বান্দা বান্দি যদি এলম তলব গরিবল্লা যদি আল্লাহর রাস্তার মাঝে নেইল্লে দইলে, ইবা বলে আল্লাহর রাস্তাত অই যাইবই। যেতুন ফইজ্জন্ত ঘরর মাঝে ওয়াফেস ন আইয়ে, এতুন ফইজ্জন্ত ইবা আল্লাহর রাস্তাত। তুঁই যদি 3 দিন লাগিও দইলে, এক চিল্লা গিয়ো দইলে, তিন চিল্লা গিয়ো দইলে, বছর চিল্লা গিয়ো দইলে, ইন যদি নিয়ত সাফ গরি গিয়ো দইলে, এলম তলব গরিবার, মসলা মসাইল শিখিবার উদ্দেশ্য গিয়ো দইলে, আল্লাহ রব্বুল আলামিনে ন গরক, তুঁই যদি এরে মৃত্যু গিয়ো দইলে, আল্লাহ রব্বুল আলামিনে তুঁয়ারে শাহাদতর মর্তবা দান গরিবো, আলহামদুলিল্লাহ। বারা আল্লাহর নিয়তর বুকা। নিয়ত্তান ফিরাই দিয়ো দইলে বউত কিছু। যদি জামাতত যনর উদ্দেশ্য বানাই দইলে, তবলিগত যনর উদ্দেশ্য বানাই দইলে, ইয়ার মধ্যে আরো শিরিক আছে। সওয়াবর হতা ফালাই এলো, কবিরা গুনাহ অইবো দে। আল্লাহ রব্বুল আলামিনে মানুষ ইবারে শাহাদতর মর্তবা দান গরিবো। শাহাদতর মর্তবা মানে কি? শহীদ অইবো দে, শহীদ অইবো দে। শহীদ মানে বুঝো না? শহীদ কারে হঅ? ও বাজি অল। الذي قتله المشركون أو وجد في معركة الجهاد. শহীদ তো দে ও মানষরে, যে মানষরে মুশরিকিন অক্কলে, মুনাফিকিন অক্কলে, কাফের অলে মারি ফেলাইয়ে, কতল গরি ফেলাইয়ে, ইবারে শহীদ থ। ইয়া অথবা ও মানুষ যে মানষরে জিহাদর ময়দানর মাঝে, যুদ্ধর ময়দানত ফা গিয়ে, মানুষ ইবারে শহীদ থ। ইয়া অথবা উগ্গা মানষে আর উগ্গা মানষরে মারি ফেলাইয়ে, দিয়ত লোয়া ন যা, বদলা লোয়া ন যা, মানুষ ইনরে শহীদ বুলি হ। শহীদল্লা বেক্কুন মাফ হদে না? মাফ, বেক্কুন মাফ, কিন্তু এক্কান মাফ ন বলে। يغفر للشهيد كل ذنبه إلا الدين. শহীদল্লা ফত্তি গুনাহ মাফ, কিন্তু ইবায় দুয়ানত ব্যাখ্যা গইত্তিল দে ন। ইবায় দুয়ানর মাঝে ফান হাইল দে, বাইক্কা টিয়া ফার দে, ইন মাফ ন অইবো। কিয়া? ইন অইলদে হুকুকুল ইবাদ। যেদুকুন তুঁই নামাজ ন ফরো, রোজা ন ধরো, জকাত ন দঅ, হজ ন গরো, ইন অইলদে হুকুকুল্লাহ, ইন অইলদে আল্লাহর হক। আল্লাহর হক আল্লাহ চাইলে মাফ গরিত ফারে। কিয়া? আল্লাহ রহমানুর রহিম। আল্লাহ চাইলে, إن الله على كل شيء قدير. আল্লাহ চাইলে ন ফারে দে হাম নাই, এতল্লা আল্লাহর হক দে এতল্লা আল্লায় মাফ গরি দিবার আশা আছে। কিন্তু বন্দার হক যারা মারি গরর, দুয়ানর বাইক্কা টিয়া ন দর, শহীদ অইলেও, শহীদত্তুন ফত্তি গুনাহ মাফ অইলেও, যিন দুয়ানর বাইক্কা টিয়া আছে, আর জনর করজ আছে, ইন মাফ গরা ন যাইবো। হায়, হক্কে থাকি আঁই। তই তোঁয়ারা যদি নিয়ত সাফ গরি যদি তবলিগত নেইল্লো দে অইলে, নিয়তরে ভালা গরি নেইল্লো দে অইলে, এলম তলব গরিবার উদ্দেশ্য নেইল্লো দে অইলে, আল্লাহ রাব্বুল আলামিন শাহাদতর মর্তবা নসিব গরিবো। তই আরো এক্কান তৌজিহ বয়ান গরের। হনো উগ্গা আল্লাহর বন্দা বন্দি যদি এলম তলব গরিবাল্লা হনো এক্কান সফরত গিয়ে দে অইলে, হনো এক্কান জাগাত্তুন আর এক্কান জাগাত গিয়ে দে অইলে, B-29-অত্তুন B-28-ত গিয়ে দে অইলে, B-29-অত্তুন B-30-ত গিয়ে দে অইলে, B-30-অত্তুন B-29-ত আইস্যে দে অইলে, বালুয়ালিত্তুন কুতুপালং গিয়ে দে অইলে, কিয়ল্লা? এলম হাসিল গরিবাল্লা। আল্লাহ রাব্বুল আলামিনে মানুষ ইবাল্লা জন্নতর রাস্তারে আসান গরি দিবো। سهل الله له طريقا إلى الجنة. আল্লাহ রাব্বুল আলামিনে মানুষ ইবাল্লা জন্নতর রাস্তারে হাসে গরি দিবো, আসান গরি দিবো। কি গইল্লে? এলম তলব গইল্লে, কিন্তু নিয়ত সাফ রাখা ফরিবো। আরো বউত তৌজিহাত আছে, সময় নাই। তে আর দিন তৌফিক অইলে, আল্লায় কবুল গইল্লে, অনরা দোয়া গইল্লে হইয়ুম অনে। 3 নম্বর মাঝে হদ্দে أو مستمعا, আলেমও বনি ন ফারো, গোয়াল হরাব দেরি, আমির সাবও বনি ন ফারো, এন্দিল্লা তবলিগর সাথী বনি ন ফারো, ফান্না তলব গরিয়া, এলম তলব গরিয়া বনি ন ফারো। তো কি গরিবা? أو مستمعا, আলেম উলামা ফরাইন্না ফাইন্না যিন হর, ইনর এক্কা হান লাগাই দি ফুনিয়া বনো। উগ্গা আছে দে সেমা, আর উগ্গা আছে দে ইস্তিমা। সেমা মানে বানা ফুনন। ইন আওয়াজ ইনা, উরে, নুরুসালাম বদ্দা দোয়ান আছে দে, ফুনা যাইবো, কিন্তু হনিক্কা আমল ন গরিবো। ইয়া অনরা ফুনো দিন অইলদে ইস্তিমা। হান লাগাই দি ফুনো দে অনরা, ইন এতে ফুনো দে, দূর চালু দি ফুনো দে। তো এরে হদ্দে أو مستمعا, আলেম উলামায়ে যিন হর, ইনরে হান লাগাই দি ফুনিয়া বনো। যেন নাকি অনরা ফিল্ম চলে রে, বেশ লাগে মানষে, হানর মাঝে হেডফোন দি চা। আওয়াম ভাই এনে কইলে, এরে হান লাগাই দি যেন্দিল্লা ফুনে, আলেম উলামায়ে যিন হতা হর, ইনরে এন্দিল্লা হান লাগাই দি ফুনো। একদিন হালত আইবো। কিয়া? আলেম উলামায়ে তোঁয়ারারে হনো অক্তে কি ন গরিবো? হরাব রাস্তাত লই যাইতো ন চাইবো। হরাব রাস্তাত্তুন তুলি আনি উজু রাস্তার মাঝে লই যাইবো দে। 4 নম্বর মাঝে أو محبا। আলেম বনি ন ফারো, এলম তলব গরিয়া বনি ন ফারো, আলেম উলামায়ে যিন হর ইন বনি ন ফারো। তই কি গরিবা? أو محبا, আলেম উলামারে কদর গরিয়া, মুহাব্বত গরিয়া বনো। আলেম উলামারে সম্মান গরিয়া বনো। আলেম উলামা ফরইন্না ফুয়াইন্তরে কদর গরিয়া বনো। গরিব মাইনষর ফুয়াইন বহুত জাগার মাঝে, গরিব মাইনষর ফুয়াইন হসল্লা বানা গরি ন ফারের। ইনরে চাই চাইয়েরে কিতাব কিনি দঅ, ইনরে চাই চাই বই কিনি দঅ, ইনরে চাই চাইয়েরে নাস্তা গরিবল্লা টিঁয়া দঅ, ইনরে চাই চাইয়েরে সব সুবিধা গরো, সাততাল্লা সাততাল্লা হসা দিবল্লা ব্যবস্থা গরো। তুঁই যদি আলেমও বনি ন ফারো, ফরইন্না ফুয়াও বনি ন ফারো, তারা যিন হঅর ইনও যদি বনি ন ফারো, হদে তারারে মুহাব্বত গরিয়া বনো, হাজত আইবো। কেন হই ফারনে, কিয়ামতর মাঠর মাঝে আল্লাহ রব্বুল আলামিন হিসাব কিতাব গরিবো দে। ফত্যি এক্কান চিজর মাঝে হিসাব গরি গরি বাজাই ফেলাইবো, বাজি যাইবো, বাজি যাইবো। এরে লাস্টে যাইয়েরে হইবো দে আল্লাহ রব্বুল আলামিনে হদে, তুঁই হনো আলেম উলামার বৈঠকর মাঝে বইস্যিলা নে? এত্তর মাঝে মানুষ ইবা হইবো দে, এত্তর মাঝে মানুষ ইবা হইবো দে বলে, আল্লাহ, হদে আঁই আলেম উলামার দুস্ত অই ন আইস্যিলাম, আলেম উলামার বৈঠকত বইবল্লা নৌবত ন। হদে কি গইত্তাম? এত্তর মাঝে আল্লায় হইবো দে বলে, হনত্তে আলেম উলামার ফুয়াতি হানা আইয়ন নে? হইলে হইবো দে নাই, কিন্তু আঁর উগ্গা বন্ধু আছিল, বেশি আলেম উলামা লই গাট্টা মিক্কা আছিল, আলেম উলামা লই বন্ধুত্ব গরিতো, এন্দিল্লা উগ্গা বন্ধু আছিল। হয় মাত্র আল্লাহ রব্বুল আলামিন হইবো দে বলে, জন্নতত ফত ধর, জন্নতত ফত ধর, জন্নতত যাগই। হদে তুই যেত্তর মাঝে ইবার বন্ধু অইয়স, হাবিবুল হাবিবি হাবিবুন। হদে বন্ধুর বন্ধু বন্ধু। তুই যেত্তর মাঝে আলেম উলামার লই বন্ধু গইজ্জস, এন্দিল্লা মাইনষর লই বন্ধু গইজ্জস, গুয়াকে আলেম উলামার লই বন্ধু গইজ্জস ফানয়ে। হদে তরাতরি জন্নতত গলগই, জন্নতত গলগই। কিয়ল্লা হইলে? আলেম উলামারে মুহাব্বত গইজ্জে দে, এন্দিল্লা মাইনষরে মুহাব্বত গইজ্জে দে। এন্দিল্লা মাইনষরে যদি আল্লাহ রাব্বুল আলামিন ইয়ানরে জরিয়া মানে জন্নতত দি ফারে দে অইলে, আল্লাহ রাব্বুল আলামিনে মুই অনরে এন্দিল্লা আলেম উলামা গাইট্টা, আলেম উলামার মুহাব্বত গইত্তে অইলে বড় তরিকা ওলা জন্নতর মাঝে ঢুকাই ন দিবো নে? দিবো নে? হ্যাঁ, মহা দিবো। 4 নম্বর মাঝে হদ্দে, 5 নম্বর, فلا تكن الخامسة فتهلك। আলেমও বনি ন ফারো, এলম তলব গরিয়া বনি ন ফারো, আলেম উলামা ফরিন্না ফান্দে যিন হর, তবলিগর সাথিয়ে যিন হর, আমির অলে যিন হর, ইন মানিয়া বনি ন ফারো, তারারে মুহাব্বত গরিয়া বনো। তারারে যদি মুহাব্বত গরিয়া বনি ন ফারো দে অইলে, কি ন গরিবা? তারার লই দুশমনি গরিয়া ন বনিবা, তারার লই বুগজ রাখিয়া ন বনিবা, তারার লই কিনা রাখিয়া ন বনিবা। তারারে মুহাব্বত গরি ন ফারো দে, তোঁয়ার সম্বল নাই দে এরি। তুঁই তারার লই দুশমনি ন গইজ্জো। ইতারার লই দুশমনি ন গইজ্জো, দুশমনি গরিলে কেন অইবো হুজুর? فتهلك, হালাক অই যাইবা গই ডাইরেক্ট। কেন হালাক অওয়া যাইবো নে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, سيأتي على الناس زمان يفرون من العلماء والفقهاء। আফসোস, আফসোস, মোর উম্মতর এন এক্কান জমানা আই ফোঁছিবো, যে জমানার মাঝে উলামায়ে কেরাম দেখিলে মানুষ অল হইল্লা ধাইবো হই ফারনে, হইল্লা ধাইবো হই ফারনে, যেইল্লা নাকি ছঅলে বাঘ দেখিলে ধাগই, এন্দিল্লা মাইনষে উলামায়ে কেরাম, ফুকাহায়ে কেরাম, মুহাদ্দিসিনে কেরাম, মুফতিয়ানে কেরাম দেখিলে, ছঅলে বাঘ দেখিলে যেইল্লা ধাগই, এন্দিল্লা আলেম উলামা দেখিলে ধাইবো। এন্দিল্লা এক্কান জমানা আঁর উম্মতরে আই ফোঁছিবো, ফোঁছে গই নে? ফোঁছে নে? ফোঁছে। আঁই এক্কান জাগার মাঝে আসরর নামাজ ফইজ্জি, আঁই জামাত লম না ভাই। সাথে আসরর নামাজ জামাত লম না ভাই। এক রাকাত লইতে ইয়া নামাজ ফরি দি। সাথে আঁর ঢাকত তো মানুষ নামাজ ফরের, মানুষ একটা ভদ্রলোক কিয়া। ইয়ার হয়েছে তা হতা ইয়া। সাথে মানুষ ইবা নামাজর হালতে নামাজ ভাঙি গিয়ে। আঁই মসজিদর এক কোণা যাইতে দেখি, আঁই হইতে বড় ভাই, আমার একটা হতা হইবার জন্য। ওদের কি হয় না, ওই যে আমার একটু। আঁই এবার চাঁদা গরি বুড়া জানালা, চাঁদা মাগি বুড়া যেতে আমার একটু। আঁর দে এইল্লা ন, অনর নামাজগান ভাগি দে, অনর নামাজগান আবার ফরি দিলে বেহতর অইবো। আমি মাত্র আব্বু গইত্তে ফারে, হদ্দে অনে কি? আচ্ছা, ঠিক আছে, অনর মাইন্ড ন গইত্তে হয়। এই চাঁদা গরি গরি ডাইরেক্ট উলামায়ে কেরামরে যিন হঅর, ইন ন ফুনতে ডাইরেক্ট আল্লাহর কসম, কি বলে হঅর দে ডাইরেক্ট গার বল দাহার। অ বাজি অল, ইন গইল্লে হালাক অই যাইবা গই, হালাক অই যাইবা গই। কিয়া? আলেম উলামা, তুঁই অইতে লাইগ্যে, লাইগ্যে নে? আজান দিয়া অইতে দিবা আলেম উলামা দিয়া জানো না? তুঁই বিয়া গইজ্জো, 50 টিঁয়া দি বিয়া গরো গই। কিন্তু আলেম উলামায়ে হনো উগ্গা ইমাম সাব যাইয়েরে কবুল নে, এন শব্দ বানা, উগ্গা শব্দ যেতক্ষণ পর্যন্ত ন হঅ, এতক্ষণ পর্যন্ত তোঁয়ারা বিস্তারা যাই ফারো নে? তো তোঁয়ার টিঁয়ার দাম কি আছে রে? আলেম উলামার উগ্গা শব্দ, তোঁয়ারা দুইজন নেকা কবুল নে, এতক্ষণ পর্যন্ত তোঁয়ারা দুইজন মাতি ন ফারো নে? তুই লেখা বিয়া দিবি গরো? ডাইরেক্ট এহন এইল্লা জমানা আইগিয়ে, বিদেশত্তুন, বিদেশত্তুন, ইক্কাত্তুন, ইক্কাত্তুন, পর্দার আয়াত নাই, পর্দার আয়াত নাই, মৌলবি অক্কলে মিছা হতা হদ্দে, মৌলবি অক্কলর হতা হইলে জাহান্নামত যাইবো। এই দুনো হতা কিয়ল্লা হদ্দে, বাজি অল হালাক অই যাইবো গই, শুনুন। তোঁয়ারা আলেম বনি ন ফারো, স্টুডেন্ট বনি ন ফারো, তারা যিন হঅর ইন ফুনি বনি ন ফারো, তারার মুহাব্বত গরি বনি ন ফারো, তারার লই দুশমনি ন গইজ্জো। তারা যিন হঅর, ইনর উল্টা ন চলিও। তারারে মুহাব্বত ন গরন দরকার অইলে, তারা যিন হঅর, ইন এক্কে মানিয়া বনো। আল্লাহ রাব্বুল আলামিন সহি বুঝিবার তৌফিক এনায়েত ফরমক। উর হাদিসত আইয়ে দে, আঁর উম্মতর উঅরে এন এক্কান জমানা আই ফৌঁছিবো গই, যে জমানার মাঝে হদে মানুষ অল উলামায়ে কেরাম অল দেখিলে, মৌলবি দেখিলে, এন ভাবে দেখিবো যেন নাকি শুয়োরে বাঘ দেখিলে যাগই গই। এন্ডিল্লা এক্কান জমানা আই ফৌঁছিবো গই। আচ্ছা, তো জমানা আইলে কেন অইবো? إن كان كذلك ابتلاهم الله في ثلاث بليات. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মোর উম্মতর জমানার মাঝে, মোর উম্মত অক্কলর উঅরে যদি এন্ডিল্লা জমানা আই ফৌঁছে গই অইলে, এন্ডিল্লা টাইম I ফৌঁছে গই অইলে, হদে মোর উম্মত ইনরে তিন কিসিম্মা, তিন্নান বড্ডা বড্ডা আজাব মুসাল্লত গরা যাইবো। তিন্নান বড্ডা বড্ডা আজাব দিয়া যাইবো। এক নম্বর মাঝে رفع البركة من أموالهم। এক নম্বর মাঝে তারার মাল সম্পত্তিত্তুন বরকত তুলি ফেলাইয়ুম, তুলি ফেলাইয়ুম। তুলি ফেলাই না? তুলি ফেলাই। সমার বাদে অইলে কি গরু, 500 টিঁয়া আছিল, এহন 1000 টিঁয়া। এক্কান ঠেং 2000 টিঁয়া আছিল, এহন 3000 টিঁয়া। 1 কেজি হালা আছিল 700 টিঁয়া, এহন 800 টিঁয়া। 3 দিন বরকত তুলি ফেলাই দে। টিঁয়ার মূল্য নাই তহন। আগে বলে আঁরার দাদা তারা জমানা উগ্গা গরু 2 টিঁয়া আছিল বলে, এহন উগ্গা গরু 2 লাখ টিঁয়া দিতে হয়। তিন বরকত তুলি ফেলাই দে। কিয়া? বরকত তুলি ফেলা। আঁরা মৌলবি অলরে, উলামায়ে কেরাম অলরে, তালেবে এলম অলরে কি ন গরির? সম্মান ন গরির। তার হারনে আল্লাহ রাব্বুল আলামিনে এর তিন্নান আজাব ইন কি গরেদ্দে? সৃষ্টি গরেদ্দে। আরেক্কান আজাব হদে এই উম্মত ইনরে 2 নম্বর আজাব অইলদে জালেম বাদশা মুসল্লত গরা যাইবো। আইস্যে না? আইস্যে। 3 নম্বরত হদে يخرجون من الدنيا بغير إيمان। আলেম উলামার লই যদি বেয়াদবি গইজ্জে দে অইলে, আলেম উলামায়ে যিন হঅর ইন ন মানিয়া চইল্লে দে অইলে, ইতারা যিন হঅর ইনর ফথে ন যঅ দে অইলে, ইতারারে যদি গালি গুলিজ গইজ্জে দে অইলে, হদে কি অইবো হই ফারো নে? يخرجون من الدنيا بغير إيمان। হদে ইতারা মরিবার সময় মাঝে কলমা নসিব ন অইবো, হদে মুসলমান বনি মরি ন ফারিবো, নাউজুবিল্লাহ। এত্তর তিন্নান ইন এক্কা এক্কা এত্তে হইতে সহজ নয়, কেলা দে। ইমান ছাড়া মরণ হদ্দে সহজ হতা না। বছর টিয়া, 50 বছর, 40 বছর, 30 বছর, 60 বছর উমর হদ্দিয়া মুসলমানর ডায়ারি মাঝে আছে না অনর নাম? মুসলমানর ফুয়া, মুসলমানর নাতি, মুসলমানর সুতি, মুসলমানর লুতি, এমন করে চলি গিয়ো। কিন্তু মরিবার সাথে সাথে তুই কাফেরর হাতার মাঝে যত দিলে এক্কা এক্কা সরা তোমার হতা। হারন কি? উলামায়ে কেরামর বেয়াদবি গরি দিয়ান। উলামায়ে কেরামর বেয়াদবি গরি যারা নামাজ ফইত্তো অয়, এই ইমাম সাবর বেয়াদবি গরি যারা নামাজ ফইত্তো অয়, তারার নামাজ ন অইবো, তারার নামাজ ন অইবো, তারার নামাজ ন অইবো। কিয়া? ইবার দিলর মাঝে কেন্দিল্লা আছে, যিবার ইক্তেদা গরের, যিবার মুক্তাদি আছে, ইবার যদি ইমামর এক্কান আইব যদি ইবার দিলর মাঝে আছে ধরে, ইবার নামাজ সহি ন। তে আঁরা হদুন মাইনষে এন্দিল্লা উলামায়ে কেরামরে গাইল দি, ইমাম সাব অক্কলরে গাইল দি, মনে মনে গাইল দি, মাইল্লা, উদিন না এরে, বানা সালাম বেতাল অইয়ে দে বলে কাকা, তে হদুনরে গাইল দিয়ে, ডাইরেক্ট হানে ফুন্নি। কেন বলা লাগে? তারা জুমা ফইত্তো, নামাজ ফইত্তো যার, ইন নামাজ অইবো না? ইমাম সাবরে গাইল দের, মৌলভীরে গাইল দের। ভাবি চঅ গই। আফসোসর হতা। গাইল দিবার কি আছে? কসুর অইলে ইনসান তো যাগই। এক্কা বুঝাই দেয় অইলে মাফ অই যাগই। তো বুঝাই দেয় হয়তো কি হয়তো গাইল খাই দিও, গাইল দিলে তুমি গুনাহ। سباب المؤمن فسوق وقتاله كفر. মুমিন অক্কলর গাইল দন কুফরি গুনাহ। ইতারারে মারি ফেলন কুফরি গুনাহ। তারারে গাইল দন বুরা এক্কান গুনাহ। তে গাইল খাই দিতাম বাজি অল। বুঝাই হইলে সমাধান অই যাইবো তো হতাগান। না বলে অনগরতে হাম্মা আত্তু ভালা ন লাগের, এনে কেল্লা গইলে দে তোর। রাই দঅ না। গাইল খাই দিবল্লা চেষ্টা গরো, গাইল ন দিবা। উল্টা চলিবল্লা চেষ্টা গরিবা, উজু উজু চলিবল্লা চেষ্টা গরিবা। তই আল্লাহ রব্বুল আলামিনে মুই অনরারে এই যা কিছু হতা হইয়ি, ইনর উপরে চলিয়রে দুনিয়াত্তুন চলি যাইবল্লা তৌফিক এনায়েত ফরমক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.